హలో అండి. నమస్తే. వెల్కమ్ బ్యాక్ టు శ్వేత లహరీస్ కిచెన్. ఈరోజు నేను మసాలా టీని ఎలా తయారు చేసుకోవాలో చూపించబోతున్నానండి. జలుబు, గొంతు నొప్పి ఎక్కువగా ఉన్నప్పుడు మసాలా టీని ఇలా గాని చేసుకొని తాగితే మంచి రిలీఫ్ ఉంటుందండి. ఈ మసాలా టీని తయారు చేసుకోవడానికి 1/2 ఇంచు శొంఠి, 2 ఇలాచి, 5, 6 మిరియాలు, 1/2 ఇంచు అల్లం ముక్కను వేసుకొని ఇలా దంచుకోండి. ఇలా కచ్చా పచ్చాగా దంచుకోవాలి. ఇప్పుడు స్టవ్ పైన టీ గిన్నెను పెట్టేసుకొని 2 కప్పుల టీకి 2 టీ గ్లాసులు వాటర్ పోసుకొని మనం ముందుగా దంచి పెట్టుకున్న మసాలాని వాటర్లో వేసుకొని 1 నిమిషం మీడియం ఫ్లేమ్లో ఉడికించుకోవాలండి. తర్వాత 1/2 టేబుల్ స్పూన్ టీ పౌడర్ని వేసుకొని ఫ్లేమ్ని సిమ్లో పెట్టుకొని ఒక అర నిమిషం ఉడికించుకున్న తర్వాత 200 ml మిల్క్ వేసుకుని ఒక పొంగు వచ్చే వరకు ఉడికించుకోండి. ఇలా ఒక పొంగు వచ్చే వరకు ఉడికించుకున్న తర్వాత తగినంత చక్కెరని వేసుకొని ఒక అర నిమిషం ఉడికించుకుంటే మసాలా టీ రెడీ అయిపోతుందండి. ఈ మసాలా టీని మీరు కూడా ఒకసారి ట్రై చేయండి. చాలా బాగుంటుంది. ఈ మసాలా టీ మీకు నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్ వాచింగ్.